แก้วอีสานนี่ละ ดังเป็นดัง บั้งไฟ ตำนานที่ยังมีชีวิตนะครับ บั้งไฟในตำนานครับ ลูกแก้วอีสาน หมานหรือไม่ มาลุ้นกันนะครับ หมุนแต่ตอง ที่ลี่ท่าโพ ขึ้นสูงสูง ลงซาซา ตกใกล้ๆ ได้หลายๆ ขอทีมงานลูกแก้วอีสาน จงโชคดี สาม สอง หนึ่ง ไป ไป ดันไป ดันไปลูก ดันไป ดันไป โอ้ย ไม่ได้ขึ้นงาม นี่เลย เสียงสุดยอดนะครับ เสียงสุดยอดเลยนะครับ นี่ละ ตำนานยังมีชีวิตอยู่นะครับ ลูกแก้วอีสาน โยก ตักมาไล่บัง ล่าง โยก โยก คือจังหวะสุดท้ายเป็นเกี่ยวนิดๆ แต่ว่ามีผลหรือไม่นะครับ ลุ้นกันไปนะครับ เลขบ่สูงนะครับ จังหวะสุดท้ายเป็นเกลียว เลขบ่สูงนะครับ ว่าเป็นหยังครับ เลขมันเกลี่ย เลขเพียงยี่หนึ่งนะครับ เบิ่งมากหน่อยตามไหนลุ้นกันไปครับ